ޖަހާނެ ފުރުސަތެއް އެއީ ސީދާ ގޯލަށް. ދެންމެ އެނޫން ގޮތެއް ވިނަމަ ވަންނާނީ. ކީޕަރު ވެސް ނެތިސް ހަމަ ކީޕަރު ބީޓް ކުރި ފަހުން އެއޮތީ ހުސް ގޯލް ކުރިމަތީ އޮއްވާ ފަހަތުން އަސަދުއްލާއަށް ފައުލް ކޮށްފަ. ރަނގަޅު ރަތް ކާޑެއް، ދައްކަން ޖެހޭ ރަތް ކާޑެއް. އަދި ރަނގަޅު ޕެނަލްޓީއެއް. ޓީމް އަދި ދެވަނަ ހާފް ފެށިގެން އަދި ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ހަމަ މެޗުގެ ނަތީޖާ އެއްވަރު ކުރަން މާޒިޔާއަށް ލިބިފަ މިއޮތީ ވަރަށް ރަނުގެ ފުރުސަތެއް. ހިސާބުން އަދި ސެލެންގޯ ޓީމުން ކުޅުންތެރިން ބަދަލު ކުރަން ޖެހެނީ އިތުރު ކީޕަރެއް އެރުވުމަށްޓަކާ. ސެލެންގޯ ޓީމުން އަދި ޖޫނިއޯ ބަދަލު ކުރަނީ. ޖޫނިއޯގެ ބަދަލުގަ ބަދަލު ކުޅުންތެރިޔާ އަދި ކީޕަރުން ކުޅެން އަރާނީ. މި މެޗުގެ ފުރަތަމަ ހާފްގަ އަދި ސެލެންގޯ ޓީމުގަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުންދިޔަ ކުޅުންތެރި، ރަނގަޅު ސޭވްތަކެއް ކުޅި ކުޅުންތެރިއެއް އަދި ސެލެންގޯ ޓީމުގެ ކީޕަރަކީ. އަދި މިހިސާބުން ސެލެންގޯ ޓީމު ފަރިޒާލް ކުޅެން މި ނިކުތީ އަދި ބަދަލު ކީޕަރު ޖޫނިއޯގެ ބަދަލުގަ. އަދި ފަރިޒާލްގެ ފުރަތަމަ ހަރަކާތެއް ގޮތުގަ ފުރަތަމަ މަސައްކަތެއްގަ އޮންނާނީ އަހުމަދު މުހައްމަދުގެ ޕެނަލްޓީ ގޯލަށް ވަދަނުދީ ދިފާއު ކުރުން، ހިފެހެއްޓުން. ކުރިން އަބޫ ކުރިން ފާހަގަކުރި ގޮތަށް ބޯޅަ ހިފަން ހުރި ނަމަވެސް މިހާރު އަނެއްކާވެސް އަހުމަދު މުހައްމަދު ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލަން ގޮސް މިހުރީ. ފަރިޒާލް އަދި ޓީމްގެ ބަދަލު ކީޕަރު. މާޒިޔާގެ ކެޕްޓަން އަހުމަދު މުހައްމަދު. މާޒިޔާ ނަތީޖާ ހަމަހަމަކޮށްދޭން ގޮސް މިހުރީ. މިހާރު ދަނޑުމަތީގަ ހުރި އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަހުމަދު މުހައްމަދު. ކުރިއަށް ފޮނުވާލި ބޯޅަ މަތީ ކަނަށް ވައްދާލަން އަދި މާޒިޔާ ނަތީޖާ ހަމަހަމަ މިކުރީ. ވަރަށް ރީތި ޕެނަލްޓީއެއް. ވަރަށް އިތުބާރާއެކު ފޮނުވާލީ މަތީ ކަނަށް. ކީޕަރަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ ދެންމެ. ކީޕަރު ޑައިވް އެޅީ ވެސް އަދި އިތުރު އިދިކޮޅު. އަދި މާޒިޔާއަށް ރަނގަޅު ބޫސްޓެއް ލިބިގެން މިދިޔައީ. މަތީ ދާގަނޑަށް ބޯޅަ ގޮސް އެރީ ދެންމެ. ދެވަނަ ހާފް އެއްކޮށް ކަހަލަ ގޮތަކަށް ސެލެންގޯ ޓީމަށް ދެން ކުޅެން ޖެހޭނީ ކުޅުންތެރިން މަދުކޮށް. މާޒިޔާ ކުޅުންތެރިންނަށް ޕެނަލްޓީ އަދި އިތުރު ކުޅުންތެރިން އިތުރުކޮށް ކުޅުމުގެ ސަބަބުން އިތުރު ހިތްވަރެއް ލިބިގެން ދާނެކަން ޔަގީން ކުރޭ 40 ވަރަކަށް މިނެޓުގަ. ސެލެންގޯ އެއްލުމެއް ނޫން، އަދި މާޒިޔާގެ އެއްލުމެއް. މާޒިޔާ ކުޅުންތެރި މާޒިޔާގެ ސަންދޯހު ބޯޅަ އެއްލަން ގޮސް މިހުރީ. އާރިފް. ޒިވްކޯ ބޯޅަ މި ހޯދަނީ. އަސަދުއްލޯ. އަހްމަދު މުހައްމަދު. Blue stand. Some move aside. ރިލްވާން، ރިލްވާން ކާރީގަ މިފަހަރު ފިތްރީ ފައުލް ކުރީ. ފިތްރީ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. އިބްރާހިމް ޝިޔާމް. ބުންޔާމިން ކުރިއަށް ފޮނުވާލީ މިފަހަރު. ބޯޅަ ދިފާއުކޮށްފަ. ޕައުލޯ، ޕައުލޯ ކާރީގަ އަމްދާން. ވިނޯދް، ވިނޯދް ދޫކޮށްލީ އަރަން ހުރި ފިތްރީ. ފިތްރީ ބޯޅަ ހިފޭ މެދުތެރެ ވަދެހަ. ވިނޯދަށް. ޒިކޯ ދިފާ ކުރީ. ނާޝިދް ބޯޅަ ހިފޭ ކުރިއަށް މިދަނީ. ޝިޔާމް. ނާޝިދް. ނާޝިދް ކާރީގަ ހުރި ކުޅުންތެރި ކާރި މިފަހަރު. އަދި ބުންޔާމިން ބޯޅަ މަސައްކަތް ކުރީ. ސްޓީވް ދިފާ ކުރީ. ނާޝިދް ނަގާދިން ބޯޅަ. ނާޝިދް ކާރީގަ ބުންޔާމިން. ފަހަތުން ރިލްވާން. ރިލްވާން ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ. އަބޫ އަރަނީ، އަބޫ އަރަ ކުރި މިފަހަރު ވެސް. އަދި ޑިފެންޑަރ ދިފާ ކުރި ނަމަވެސް އަބޫ ފައުލް ކޮށްފަ މިއޮތީ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ކުނަން ލަނޑު ކާރީގަ އަބޫ މަސައްކަތް ކުރީ ބޯޅައަށް ވަދޭތޯ. ނަމަވެސް އަބޫ ފައުލް ކޮށްފަ އޮތީ. ޕައުލޯ. ޕައުލޯ ކާރީގަ އާރިފް މަސައްކަތް ކުރީ. ސަންދޫހު ކާރިން ބީޓު ކޮށްފަ ދެވޭތޯ މަސައްކަތް ކުރީ ފަހަރު. ސަންދޫހު ފައުލް ކޮށްފަ މިއޮތީ. ޕައުލޯ އަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭ ޕައުލޯ ބޯޅަ ކުރީގަ ހިފަހައްޓަން ކުޅޭ މޮޅު ކުޅުންތެރިއެއް ގޮތުގަ ފެނިގެން މިދަނީ. އާދެ، މަތިން އަންނަ ގިނަ ބޯޅަތައް ކޮންޓްރޯލް ކޮށްގެން ކުޅެން އުޅޭ ތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ ޕައުލޯގެ ފަރާތުން. އާދެ، ޕައުލޯއަކީ ޖާނު ވަރުގަދަ އިސްކޮޅުން ދިގު ފޯވާޑެއް. އެޑްނިކް ބޯޅަ ހުރަސްކޮށްދޭން އާދެ، ކުރިއަށް ފޮނުވާލުމަށް ގޮސް މިހުރީ. ސެލެންގޯ އެޑްނިކް ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ. އަމްދާން ދިފާއު ކުރީ. އަބޫ ބޯޅަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އިބްރާހިމް ޝިޔާމް މަސައްކަތް ކުރަނީ. އާދެ، ވިނޯދް އެއަށްވުރެ ކުރިން ފަހަތަށް. ފާރިސް. ނާޝިދް ބޯޅަ މަސައްކަތް ކުރީ. ނާޝިދް ކާރިން. ނާޝިދް އަތުން ބޯޅަ ގެއްލުނީ. އެ ހިސާބުން މާޒިޔާ ކުޅުންތެރިޔަކު ބަދަލު މި ކުރަނީ. މާޒިޔާގެ ގޯލް އަދި ކާމިޔާބު ކޮށްދިން ކުޅުންތެރިޔާ އަދި ކެޕްޓަން އަސަދު އަޙްމަދު މުޙައްމަދު ބަދަލު ކުރަނީ. އަޙްމަދު ބަދަލު ކުޅެން ނިކުންނަނީ މުސާ ޔާމީން. ދެން މި ހިސާބުން ޓީމްގެ ކެޕްޓަން ބޭންޑް އަސަދުއްލާ އަބްދުﷲ މި ދެނީ. އަސަދުއްލާ އަބްދުﷲ މާޒިޔާގެ ބޭންޑް އަޅައިގެން ކުޅޭ ފުރަތަމަ މެޗު އަދި މާޒިޔާގެ ބޭންޑް އަސަދުއްލާ އަދި ރަސްމީ މެޗެއްގަ އަލަށް ލިބިގެން މިދިޔައީ. Substitution for Maziya Sports and Recreation. Jersey number 14, Ahmad Mohammed, replaced by jersey number 23. ފާރިސް ޒިފްކޯ ވަރަށް ރީތިކޮށް ދިފާއު ކުރީ ދެންމެ. އެޑްނިކް ބޯޅަ ހިފަން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ވަރަށް ރީތި ޓެކުލްއެއް. ސަންދޯ ބޯޅަ ބޭރުކޮށްލީ. ކޯނަރަކަށް މިފަހަރު. ޓީމްގެ ފަހަތަށް ކުޅޭ ދެ ކުޅުންތެރިން އާދެ، ވަރަށް އަވަސް ކޯނަރެއް ނަގާ މިއޮތީ. ފިތުރީ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިނީ. ޕައުލޯ ބޯޅަ މަސައްކަތް މި ކުރަނީ. އިބްރާހިމް ޝިޔާމް ބޯޅަ ބޭރުކޮށްލީ އަރިމަތިން އަނެއް އެއްލުމަކަށް. އަސަދުއްލޯ. އެޑްނިކް ކާރިން ބީޑުކޮށްފަ ދެވޭތޯ މަސައްކަތް ކުރީ. އެޑްނިކް ބޯޅަ ހޯދާ ކުރިއަށް މިދަނީ. ރިލްވާން ބޯޅަ ހޯދީ ދެންމެ. ޖައްސާލި ބޯޅަ އަނެއްކާވެސް އިބްރާހިމް ޝިޔާމް މަސައްކަތު މަރަން ހޯދީ. ފަހަރު ނާޝިދް ބޯޅަ ދާން އުޅުމުގެ ތެރޭގަ ފައުލް ކޮށްފަ މިއޮތީ. އާދެ، ކާރީގަ ހުރި ވިނޯދު އަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ވިނޯދު ކޮއްޕާލުމަށް ފަހު ދެންމެ ނާޝިދް ކުރިއަށް ދާން. އަދި އޭއެފްސީ ކަޕްގަ ރާއްޖެއިން ކުޅެމުންދާ އަނެއް ޓީމު އާދެ، ނިއު ރޭޑިއަންޓްގެ މެޗު އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތުން މިއަދު 5 ޖަހާއިރު ފަށާފަ މިވަނީ. މެޗުގެ ފުރަތަމަ ހާފް މިހާރު ކުޅެމުން މިދަނީ. އެހެންނަމަވެސް މެޗުގެ ދެވަނަ ހާފް މި މެޗު ނިމުމާއެކު އަޅުމެން ހަމަ ޓީވީއެމުން ވަގުތުން ދުރަށް ގެނެސްދޭނަން. އަދި އިންޑިއާގެ ގޯވާގަ މެޗު ކުޅެމުންދަނީ އިންޑިއާގެ ޗާޗިލް ބްރަދާސް އަދި ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ދެ ސްޕޯޓްސް ކުރާ މެޗް. ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް ބައްދަލު ކުރާ މެޗްގެ ދެވަނަ ހާފް އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް މި މެޗު ނިމުމާއެކު ހަމަ ޓީވީއެމުން ލައިވްކޮށް ވަގުތުން ގެނެސްދޭނަން. ކުޅުމުގެ ތެރެއިން އަސަދުއްލޯ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ވަޒްނިކް އާދެ، ވަޒްނިކް އަތުން ބޯޅަ ވެއްޓުނީ މިފަހަރު ކީޕަރު ދެވަނަ ފަހަރަށް. ކީޕަރަށް ފައުލް ކޮށްފަ މިއޮތީ އަބޫ ދެންމެ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ބަދަލު ކީޕަރު ފަރިޒާލް ދެންމެ ބޯޅައަށް މަސައްކަތް ކުރީ. ހިސާބުން އަނެއްކާވެސް މާޒިޔާ ބަދަލު މިގެނައީ މާޒިޔާގެ އަސަދު އަލީ ކުޅެން މިނިކުތީ އިބްރާހިމް ޝިޔާމްގެ ބަދަލުގަ. މެދުތެރޭ ކުޅެމުން އައި ދެ ކުޅުންތެރިން މާޒިޔާ މި ބަދަލު ކުރީ. Jersey number 7, Ibrahim Shiyam, replaced by jersey number 45, Asad Ali. އަސަދު އަލީ ކުޅެން ނިކުމާއެއްކޮށް މާޒިޔާއިން ތަންކޮޅެއް އެޓޭކިން ފޯމޭޝަނަކަށް ބަދަލުވެގެން މިދިޔައީ. އަބޫ ކުރިން ކުޅެމުންދިޔަ އަރިމަތިން. އެހެންނަމަވެސް މިހާރު އަސަދު އެތަނަށް ލުމަށްފަހު އަބޫ ތަންކޮޅެއް މެދުތެރެއިން އަދި އަސަދުއްލާގެ ފަހަތުން ކުޅޭ ގޮތަކަށް އަޅުމެންނަށް ފެނިގެން މިދަނީ. އަސަދު ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ. އަސަދު ބޯޅަ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ ދެންމެ. އަސަދު އަތުން ބޯޅަ ބޭރުވި އެއްލުމަކަށް. ސެލެންގޯ ޓީމުން ކުޅެމުން މިދަނީ އެއް ކުޅުންތެރި މަދުކޮށް އަދި ޓީމުގެ ކީޕަރަށް ދެއްކި ރަތް ކާޑާ ގުޅިގެން. ފަރިސާލް، ބަދަލު ކީޕަރު ސެނެގޯލް ސެލެންގާ ޓީމްގެ. ސަންދު. ދުކާރީގެ އަސަދު އަލީ މަސައްކަތް މިކުރަނީ. ފިތުރީ ބޯޅަ ހިފެން ދާން ތުނުތެ އާރިފް މިފަހަރު ފަހަތުން ފައުލް ކުރި ކަމަށް ރެފްރީ އިޝާރާތް މިކުރީ. އަދި ގުރުސާމީއާ މުހައްމަދު ބޯޅަ ކާރި ހުއްޓިލާ މިހުރީ. ދެވަރަކަށް ބާރަށް ދެންމެ ގޯލާ ތެރެއަށް ދިޔައީ، އަދި ގޯލާ ދިމާލަށް ދިޔައީ. ކީޕަރ އިމްރާން ބޯޅަ ހިފީ ދެންމެ. ސަޔާމިން. އަބޫއަށް. ރިލްވާން. ޔާމީން. އާރިފް ފަޅި ބަދަލުކޮށްލާ. ނާޝިދް. މާޒިޔާ ކީޕަރ މުހައްމަދު އިމްރާން. މުހައްމަދު އާރިފް. ތެރޭ މޫސާ ޔާމީނަށް. އަބޫ. ޔާމީން. ޔާމީން. ސެލެންގޯ ޓީމު އެންމެ ކުޅުންތެރި ފިޔަވާ އެހެން ހުރިހާ ކުޅުންތެރި ފުދޭވަރަކަށް ފަހަތަށް ފައިބަން ކުޅެމުން މިދަނީ. އަބޫ އޭރިއާ ތެރެ ވަދެ ނަގާދިން ބޯޅަ. އައްސަދު އަލީ މިފަހަރު ކުރިއަށް ފޮނުވާލި، އެހެންނަމަވެސް ފަހަތުން ސްޓީވް ދިފާއު ކުރީ. ދެ ކޯނަރަކަށް ބޯޅަ ބޭރުވީ. ޔާމީން ކޯނަރ ނަގާދެން މިދަނީ. އައްސަދު އަލީ ދެންމެ ފުދޭވަރަކަށް ބާރަށް ގޯލާ ދިމާލަށް ފޮނުވާލީ، އެހެންނަމަވެސް ފޮނުވާލި ބޯޅަ ގޮސް ޖެހުނީ ކާރީގަ ހުރި ކުޅުންތެރިޔާ ފައިގަ. ފަރިސާލް މިފަހަރު ދިފާއު ކުރީ. ރިލްވާން ވަހީދު މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިނޯދުގެ އަތުގަ ޖެހުނީ. ހަމްދާން. ޔާމީން. ޔާމީން ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ އަސަދު، އަދެ އަސަދުއްލާ ބޯޅަ މައްސަލަ އަސަދުއްލާ ދޫކޮށްލީ ފަހަތުން އިތުރު ކުޅުންތެރިން ހުރިކަމަށް ހީކޮށް. ސެލެންގޯ ޓީމު މިވަގުތުކޮޅު ތެރޭގަ އާދެ، ވަގުތު އިސްރާފް ކުރުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރަމުންދާ ތަން ފެންނަނީ. ޓީމު މިހާރު އެއްގޮތަށް ނިމިގެން ފުއްދާ ދެވޭނެ އާދެ ފަހަރު ޖެހޭނެ އެކެއްގެ ނަތީޖާއަކީ އަވޭ ޓީމަކަށް ދެރަ ނަތީޖާއެއް ނޫން. އެހެންނަމަވެސް މާޒިޔާ މި މެޗު މޮޅުވަން ކުރެވުނު ހުރިހާ މަސައްކަތެއް ކުރާނެ އާދެ. މާޒިޔާ ގިނަ ބަދަލުތަކުން ވެސް އަޅުމެންނަށް އެކަން ފާހަގަކުރެވިގެން މިދަނީ. އެއާއެއްކޮށް މާޒިޔާ ކުން ފާހަގަކުރިގޮތަށް ކުޅެމުން މިދަނީ މެޗުގެ ދެވަނަ ހާފް. ކުޅުންތެރި އިތުރުކޮށް އާދެ ސެލެންގޯ ޓީމުގެ ކީޕަރ ފިތުރީ މިފަހަރު އޭރިއާ ތެރޭގަ ފިތުރީ ކާރިގަ މާޒިޔާ ތިން ކުޅުންތެރިން ދެމަ މަސައްކަތް ކުރީ. ޔާމިން ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ޔާމިން ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ފަހަތަށް ޖައްސާލެވުނީ ނާޝިދަށް. ބުންޔާމިން ބޯޅަ ހޯދާފަ. ވިނޯދް. ފަހަރު ވިނޯދް. ފަހަރު ސިފްކޯގެ ވަރަށް މޮޅު ޗެލެންޖެއް. ސިފްކޯ ސީދާ ބޯޅަ ވިން ކުރީ. ޕެނަލްޓީ އޭރިއާ ތެރެއިން ދެންމެ ވަރަށް ބޮޑަށް އާދެ އަޕީލް ކުރަމުން މިދަނީ ސެލެންގޯ ޓީމް ކުޅުންތެރިން ޕެނަލްޓީއެއް ކަމަށް. ނަމަވެސް އޭރިއާ ތެރޭގަ ސިފްކޯގެ ވަރަށް ފުރިހަމަ ޗެލެންޖެކޭ ބުނަން ޖެހޭނީ. ދެންމެ އެގޮތަށް އެ ޓެކުލް ނުކުރި ނަމަ، އަދި އެޑްނިކް ދިޔަ ބާރު މިނުގަ އޭރިއާ ތެރެއަށް ވަދެގެން ހުސްކޮށް ކީޕަރާ އެއްކޮށް ފުރުސަތެއް ލިބިގެން ދާނެ. ޔާމީން. އަބޫ. ފޮނުވާލި ބޯޅަ މިފަހަރު ތަންކޮޅެއް ކީޕަރާ ކާރިއަށް ދެވުނީ. ނާޝިދު ބޯޅަ މަސައްކަތް ވެސް ކުރި ނަމަވެސް ކީޕަރު ފަރިސާލް ބޯޅަ ހޯދީ. އާރިފް ބޯޅަ ސަމްދު މިފަހަރު ކުރިއަށް މި ފޮނުވާލީ. އަބޫ. އެޑްނިކް ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ނިކް ކާރިގަ މިފަހަރު ވެސް އާރިފް ފައުލް ކުރީ. އާރިފް ދެންމެ ކުޅުންތެރިޔާ ދުރަށް ފޮނުވާލުމަށް ފަހު ބޯޅަ ހޯދި ކަމަށް ޕްރެޝަރެއް ކުރި ނަމަވެސް އާރިފް ފުރަތަމަ ބޯޅަޔަށް ފައިލިއިރު ކުޅުންތެރިޔާ އޮތީ ދުރަށް ގޮއްސަ. ތަންކޮޅެއް ވަރުގަދައަށް އާރިފް ދެންމެ ޖައްސާލި ކަމަށް އަޅުގަނޑު ލަފާކުރަނީ. އެޑްނިކް ތަންކޮޅެއް ކުޑަ ކުޅުންތެރިއެއް ގޮތުގަ ފެނިގެން މިދަނީ. ގުރުސާމީ ފަހަރު ނަގާދިން ބޯޅަ އަބޫ ދިފާއުކުރީ. ބުންޔާމީން. މޫސާ ޔާމީން ބޯޅަ ހޯދީ. ވިނޯދު ބޯޅަ ހޯދީ. ނާޝިދު އަވަސް ކުޅުންތެރިއެއް ޓީމްގަ ހުރި. އެހެން ނަމަވެސް ނާޝިދު ލިބޭ ވަރަށް ވުރެސް ތަންކޮޅެއް ބާރަށް ޖައްސާލެވުނީ ޔާމީނަށް ދެންމެ. ފަހަރު ޕައުލޯ ޖައްސާލި ބޯޅަ ޕައުލޯ ވަރަށް ކުރިން ރިލްވާން ބޯޅަ ހޯދީ. މާޒިޔާ ގެއްލުމެއް. ބޯޅަ ބަދަލުކޮށްފަ ރިލްވާނަށް. އާރިފް. އާރިފް ޖައްސާ ބޯޅަ. ދާ. ގުރުސާމީ ފަޔަށް ދެވުނީ. ގުރުސާމީ ބޯޅަ ހިފަން ކުރިއަށް މިދަނީ. ގުރުސާމީ ކާރިގަ އަސަދު އަލީ ބޯޅަ މަސައްކަތް މި ކުރަނީ. ގުރުސާމީ. އެޑްރިކް ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ އާދެ ގޯލް ކިކަކަށް. ޔާމީން. އާރިފް. ޔާމީން. ރިލްވާނަށް ދޭތޯ ޖައްސާ، ނަމަވެސް ރިލްވާނަށް ވުރެ ކުރިން ބުންޔާމީން ފާރިސް ބޯޅަ ހޯދީ. މާޒިޔާގެ ގެއްލުމެއް. މެޗުގަ ބާކީ މިއޮތީ 20 މިނެޓްގެ ކުޅުން. ޔާމީން. ތެރެއިން އާރިފް. ރިލްވާން ނަގާދިން ބޯޅަ މިފަހަރު ބޮޑަށް މަތިން މިދިޔައީ. ރަނގަޅު ބޯޅަ ނަގާދިން ނަމަ، ހަތަރު ކުޅުންތެރި، މާޒިޔާގެ ހަތަރު ކުޅުންތެރި ރަނގަޅު ބޯޅައަކަށް ދެންމެ މާޒިޔާގެ އަދި ސެލެންގޯ ޓީމްގެ ޕެނަލްޓީ އޭރިއާ ތެރޭގަ ހުރި ޔާމީން. ބޯޅަ ކުރިއަށް މިދަނީ އަބޫ. އަސަދުއްލޯ. ފާރިސް. އެޑްރިކް ބޯޅަ ހޯދީ ތަންކޮޅެއް ބޮޑުން ޖައްސާލެވުނު ބޯޅަ. އެޑްރިކް ކާރި މިފަހަރު އާރިފް ބޯޅަ ހޯދާ ކުރިއަށް މިދަނީ. އަސަދު. އަސަދު ހުރަސްކޮށްދީ ކުރިއަށް ބޯޅަ. ބޯޅަ ފާރު. އާޝިދު ބޯޅަ އެރީ ވެސް އާޝިދު ޖައްސާ ބޯޅަ ތަންކޮޅެއް މަތިން ދެންމެ ދިޔައީ. ކީޕަރަށް ވުރެ ކުރިން ދެންމެ ނާޝިދު ބޯޅައަށް އަރާ. ދެންމެ ގޯލާ ދިމާލަށް ބޯޅަ ދިޔަ ނަމަ ކީޕަރު ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ކީޕަރު އޮތީ ކޮމިޓް ކޮށްފައި ބޯޅައަށް. ހުސް ގޯލަކަށް ބޯޅަ ފޮނުވާލަން ލިބުނު ފުރުސަތެއް. ކޮޅެއް މަތިވީ ޖައްސާލި ބޯޅަ ދެންމެ ވެސް. މެލޭޝިޔާގެ ސެލެންގޯ ޓީމްގެ ގޯލްކީޕަރ ދެ ފަރިޒާލް. ޕައުލޯ ދެން ވެސް މެއި ކާރި ހުރި ކުޅުންތެރި ދެވޭތޯ މަސައްކަތް ކުރީ. ސަންދޯ ބޯޅަ ހޯދީ. ސަންދޯ. ފަހަތުން އާރިފް. ސަންދޫހަށް ދެވޭތޯ މަސައްކަތް ކުރި ނަމަވެސް، ސެލެންގޯ ކުޅުންތެރިންނަށް ވުރެ ތަންކޮޅެއް ކާރިއަށް ބޯޅަ ޖައްސާލުނީ. އަދި މެދު 5 ޖެހޭއިރު ނިއު ރޭޑިއަންޓާ އިންޑިއާގެ ޗާޗިލް ބްރަދާސް ބައްދަލުކުރާ ފެށުން މިވަނީ އިންޑިއާގެ ގޯވާގަ. އެ މެޗުގެ ސްކޯއަކީ މިހާ ހިސާބަށް އައިއިރު 0-0. އަދި އެ މެޗުގެ ލައިވް ކަވަރޭޖް އަޅުމެން ޓީވީއެމްއޯ މި މެޗު ނިމުމާއެކު ގެނެސްދެމުން ދާނަން. އަދި އެ މެޗުގެ ދެވަނަ ހާފް އަޅުމެންނަށް ގެނެސްދެވޭނީ. އެޑްނިކް ބޯޅަ މަސައްކަތް ކުރަނީ. ފާރިސް އެޑްނިކްއަށް ވުރެ ކުރިން ސިފްކޯ ހޯދީ. ޓީމުގަ ފަހަތުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރަމުންދާ ކުޅުންތެރިޔާ ދެ މިދިޔަ ސީޒަންގެ މާޒިޔާއިން ފެނިގެންދިޔަ ކުޅުންތެރިއެއް ބަލްގޭރިއާގެ ސިފްކޯ. ސިޔާ ޖެހުން ނިކުމެތީ މާޒިޔާ ޕެނަލްޓީ އޭރިއާ ކާރިން. ޔާމީން. ސަންދު. ޕައުލޯ. ޕައުލޯ ކާރިގަ ޒިވްކޯ މިފަހަރު ބޯޅަ ހޯދީ. ޒިވްކޯ ދެންމެ ބޯޅަ ޓެކުލް ކުރި، އެހެންނަމަވެސް ކުޅުންތެރިޔާ ވެއްޓުމާއެއްކޮށް ރެފްރީ ފައުލެއް ކަމަށް މި ދެއްކެވީ. އަދި ޒިވްކޯއަށް ރީނދޫ ކާޑެއް މި ދެއްކެވީ. ކުޅުންތެރިޔާގެ ފަޔާ އެއްކޮށް ދެންމެ ޒިވްކޯ ބޯޅަޔަށް ކުޅެފަނީ. އާރިފް. އާރިފްގެ ފަޔަށް ކޮންމެސް ވަރެއްގެ އަނިޔާ ވެފަ ހުރި ކަމަށް އަޅުމެންނަށް ލަފާ ކުރެވެނީ އާރިފްގެ ހަރަކާތްތައް ހުރި ގޮތުން. ނާޝިދް. ރިލްވާނަށް. މޫސާ ޔާމީން. އެތެރެ ތަންކޮޅެއް މަޑުމަޑުން ނަގާދެވުނީ. ސަންދު. ނާޝިދަށް. ނާޝިދަށް ތަންކޮޅެއް ފަހަތަށް މި ލެވުނީ ނާޝިދަށް ބުރެ. ރިލްވާން. ރިލްވާން. ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ އެއްފަހަރުވެސް ސިލެންގޯ ކުޅުންތެރިން ދިފާއު ކުރީ. ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ނާޝިދް. އާރިފް. އެޑްނިކް ބޯޅަ ހިފާ އެތެރެ މި ވަންނަނީ. އަރިމަތިން އަދެ. ޕައުލޯ. ޕައުލޯ. ޕައުލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކުޅުންތެރި ގައިގަ ޖެހިފަ މިދަނީ އާދެ. ކޯނަރަކަށް ބޭރުވި. ޒިވްކޯ ގައިގަ ޖެހިފަ އާދެ މޭ އަރިމަތިން މިދިޔައީ. Excuse, number 6, number 6. ދެ މާޒިޔާގެ މުހައްމަދު އާރިފް އާދެ މެދު ތެރޭގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ކުޅުންތެރި ރާއްޖޭ ގައުމީ ޓީމްގެ ވެސް. މެދު ތެރެ ބަލަހައްޓަމުން ކުޅުންތެރި އާދެ މުހައްމަދު އާރިފް އަނިޔާވެފަ މިވަނީ. މެޗު އިތުރަށް ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް އާރިފް އިޝާރާތް ކުރަނީ އާދެ. އޯކޭ، އޯކޭ. އޯކޭ، ކޭން. ސަބުން އާރިފް ބަދަލު ކުރަނީ. އާރިފްގެ ބަދަލުގަ ކުޅެން މި ނިކުތީ އަބްދުލް ވާހިދު އިބްރާހިމް. Substitution for Maziya Sports and Recreation, jersey number 6, Mohammad Arif, replaced by jersey number 17, Ibrahim Abdul Wahid. Go, Nate, go, Nate, go! ފަހަރު ވާހިދު ޖައްސާލި ބޯޅަ މިފަހަރު ތަންކޮޅެއް ބާރަށް ޖައްސާލެވުނީ. ފަހަރު އެޑްނިކް ކުރިއަށް ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރި، މާބޮޑަށް ވެސް މަތިން މިދިޔައީ. ޔާމިން، ރިލްވާނަށް. ބާކީ މިއޮތީ ފުރިހަމަ ވަގުތު ހަމަވާން 10 ވަރަކަށް މިނެޓް ކުޅުން. އަސަދް. ރިލްވާން ނަގާދިން ބޯޅަ ވާހިދު ކުޅެ މަސައްކަތް ކުރީ. އެޑްނިކް ފަހަރު ކުރިއަށް. ސަންދު. ފަހަރު ސަންދު ހޯދުމުގެ ތެރޭގަ ފައުލްކޮށް މިއޮތީ. ކުނަން ލަން ކުޅެ މަސައްކަތް ކުރީ. އޯދޯ އެއްކޮށް އަސަދު އަލީ ދެންމެ ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް އަސަދު އަލީ ފައުލްކޮށްފަ މިއޮތީ. ސާމީ ބޯޅަ ކާރި ހުއްޓިލާ މިހުރީ ބޯޅަ ކުރިއަށް ފޮނުވާލަން ގޮސް. ދެ އެންމެ ކުރިން ފާހަގަކުރި ގޮތަށް މާޒިޔާ އަދި ސުވެންގޯ ބައްދަލުކުރާ އޭއެފްސީ ކަޕްގެ މެޗް ނިމުމާއެއްކޮށް، މިހާރު ކުރިއަށްދާ ނިއު ރޭޑިއަންޓް އަދި ޗާޗިލް ބްރަދާސް ބައްދަލުކުރާ މެޗްގެ ދެވަނަ ހާފްގެ ކުޅުން އަޅުމެން ޓީވީއެމް ވަގުތުން ގެނެސްދޭނަން. ސަންދު. އަސަދް. ޔާމިން. ޔާމިން ރިލްވާނަށް މި އުޅުނީ. ރިލްވާން އަތުން އަނެއްކާވެސް ބޯޅަ ބޭރުވީ. މެޗުގެ ދެވަނަ ހާފް ސެލެންގޯ ޓީމު ކުޅެމުން މިދަނީ ކުޅުންތެރިއެއް މަދުކޮށް، ޓީމްގެ ގޯލް ކީޕަރ އަސަދުﷲ އަބްދުﷲ ކުރި ފައުލަކާ ގުޅިގެން ރަތް ކާޑު ދައްކާ ދަނޑުން ފޮނުވާލަފަނީ. އަދި އެއާއެއްކޮށް ލިބުނު ޕެނަލްޓީގަ މާޒިޔާ މެޗުގެ ނަތީޖާ ހަމަހަމަ ކުރީ. މާޒިޔާގެ ލަނޑު ލިބުނު ޕެނަލްޓީއަކުން ކާމިޔާބު ކޮށްދިނީ އަޙްމަދު މުޙައްމަދު.